హలో ఫ్రెండ్స్, వెల్కమ్ టు క్యూటీస్ కిచెన్. నేను మీ వినీత. ఈరోజు మన రెసిపీ వచ్చేసి మిరియాల రసం. ఇప్పుడు రైనీ సీజన్ కదండి, సో ఇలా అందరికీ జలుబు దగ్గు వస్తుంది కదా. ఇప్పుడు అది నార్మల్ వెదర్ చేంజ్ వల్ల వస్తూ ఉంటుంది, కానీ అలాంటి వాటన్నిటికీ చెక్ పెట్టడానికి ఈ మిరియాల రసం చాలా మంచిగా వర్క్ అవుతుందండి. సో మీరు తప్పకుండా ఈ రెసిపీ ట్రై చేయాలండి. మనం దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో చూసుకుందామా మరి. సో మన రెసిపీకి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటంటే వెల్లుల్లి, ఎండుమిర్చి, కొంచెం అల్లం, కరివేపాకు, 1 టమాటో, మెయిన్గా కావాల్సింది పెప్పర్, కొంచెం పసుపు, చింతపండు ముందుగానే వాటర్లో నానబెట్టుకోవాలండి. ఫస్ట్ ఈ ఎండుమిర్చిని మనం పేస్ట్ చేసుకోవాలండి. ఈ ఎండుమిర్చిని ఇలా పేస్ట్ చేసుకున్నాము. దాంట్లోనే ఈ వెల్లుల్లి ఇంకా ఈ పెప్పర్ కూడా వేసి పేస్ట్ చేసుకోవాలి. చూడండి, ఇలా కచ్చా పచ్చాగా చేసుకుంటే చాలండి. చూడండి, బ్రౌనిష్ కలర్లో వచ్చేసాయి. ఇప్పుడు కర్రీ లీవ్స్ వేసుకుంటున్నాను. నెక్స్ట్ టొమాటో వేసుకోవాలండి. సన్నగా కలుపుకొని వేసుకోవాలి. టమాటా మగ్గాలి అంటే మనం దీంట్లో కొంచెం సాల్ట్ వేసుకోవాలండి. ఈ టిప్ పాటిస్తే ఇది చాలా బాగుంటుందండి. ఇది ఓన్లీ దీంట్లోనే అని కాదు, మీరు ప్రతి దాంట్లో టమాటా త్వరగా మగ్గాలి అనుకుంటే కొంచెం సాల్ట్ యాడ్ చేసుకోండి. టమాటో మగ్గిన తర్వాత కొంచెం పసుపు వేసుకోండి. సో తర్వాత మనం దీంట్లో ముందుగానే దంచి పెట్టుకున్న మిరియాలు, వెల్లుల్లి, అల్లం, ఎండుమిర్చి ఈ పేస్ట్ అండి. ఇవి వేసుకున్న తర్వాత ఇది కొంచెం వేగాలండి. మనం ఇప్పుడు దీంట్లో చింతపండు రసంని వేసుకోవాలండి. ముందుగానే నానబెట్టుకున్న చింతపండు రసం ఉంది కదండి, ఆ రసాన్ని దీంట్లో యాడ్ చేసుకోవాలి. ఇందులో పోసుకోవాలి. నెక్స్ట్ దీంట్లో టేస్ట్కి సరిపడా సాల్ట్ వేసుకోవాలండి. నేను ఇందాక ఆల్రెడీ కొంచెం వేసాను టమాటోస్ అప్పుడు. ఇప్పుడు మళ్ళీ టేస్ట్ చూసుకొని మళ్ళీ ఒకసారి మీరు మళ్ళీ సాల్ట్ వేసుకోవాలండి. పులుసు ఎక్కువగా అనిపిస్తే మీరు కొంచెం వాటర్ యాడ్ చేసుకోవచ్చు అండి. లేదు మేము పుల్లగానే తినాలి అని మీరు పుల్లగా ఇష్టపడితే మీరు అలా కూడా తినేసేయచ్చు. నేనైతే ఒక హాఫ్ టీ గ్లాస్ వాటర్ యూస్ చేస్తున్నానండి. వీటిని బాగా మరగనివ్వాలి. సో చూడండి, ఇవి చాలా మరిగాయి. ఇప్పుడు ఇంకా దీన్ని ఆఫ్ చేసుకొని సర్వ్ చేసుకోవడమేనండి. సో ఫైనల్లీ ఈ మిరియాల రసం రెడీ అయిపోయిందండి. సో ఫైనల్గా దీన్ని మనం కొత్తిమీరతోటి ఇలా గార్నిష్ చేసుకోవచ్చు. ఇది చాలా ఫ్లేవర్ వస్తుందండి కొత్తిమీర వేస్తే. సో చూసారు కదా, చాలా వేడిగా తయారైపోయింది మన మిరియాల రసం. ఇది యూస్ చేస్తే త్వరగా జలుబు, దగ్గు ఎవరికైనా ఉందనుకోండి ఈజీగా చెక్ చేసేయవచ్చు వాటికి. సో మా రెసిపీ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇంకా చూస్తూనే ఉండండి కొత్త రెసిపీస్ కోసం మా ఛానల్.